খাও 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 খাও, আরে রুটি আর ভাত। দেখছেন বন্ধু, রুটি আর ভাত দিয়ে কিন্তু খাইতে আছে, এই দেখেন কি স্বাদ। বন্ধু বলতেছে হেভি স্বাদ। বন্ধু চালান আচ্ছে বাঙালি সালাম কিন্তু খুব পছন্দ করে বেশি। আজকে কিন্তু অরিজিনাল জিনিসটা কিন্তু খাইলো না। মাছ বানাইছি তো মাছটা খাইতেছে না, বলে যে মাছ চিনেই খায়গা। আজকে রুটি আর ভাত দিয়ে খাওয়ান দিচ্ছে। फिश अच्छा फिश का फिश नहीं नहीं चाहिए इसको अच्छा है। हाँ छोटा वाला खाएगा छोटा वाला छोटा वाला मच्छी खाएगा छोटा वाला मच्छी मच्छी हाँ मालूम छोटा मच्छी छोटा मच्छी खाएगा ये छोटा है ऐसा वाला किसे वाला मैं ये ले गया